మంచి మటన్ పులావ్ చేసుకుందామా? మంచిగా ఒక కళాయి తీసుకొని అందులో కొంచెం ఆయిల్ అండ్ గీ వేసి మనకున్న స్పైసెస్ అన్నీ యాడ్ చేసుకొని అందులో పచ్చిమిరపకాయలు, ఉల్లిపాయలు, మళ్ళీ మ్యారినేట్ చేసిన మటన్ మ్యారినేషన్లో మనం ఉప్పు, కారం, పసుపు వేసామండి. సో అది వేసి బాగా మటన్లో ఉన్న వాటర్ అంతా బయటికి పోయి ఆయిల్ పైకి తేలేంత వరకు వేపుకోవాలి. వన్స్ అది వేగిన తర్వాత మనం టమాటాస్ యాడ్ చేసుకొని ఒక 5 మినిట్స్ తర్వాత కొంచెం జీడిపప్పులు అండ్ తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్ హాఫ్ కేజీకి నేను 2 స్పూన్స్ వేసాను. సో మీరు క్వాంటిటీ బట్టి చేంజ్ చేసుకోండి. దాన్ని కొత్తిమీర అండ్ పుదీనా కూడా యాడ్ చేసుకొని కొంచెం సేపు వాడిని కడిగి పెట్టుకొని దాన్ని అందులో కొంచెం బిర్యానీ మసాలా అండ్ మనం నానబెట్టుకున్న బియ్యం వేసుకొని అండ్ వాటర్ వేసుకున్న తర్వాత దానిపైన కొంచెం గీ వేసుకొని సాల్ట్ అది కొంచెం చూసుకొని సో దాన్ని మనం మూత పెట్టేసి కుక్కర్ని విజిల్కి పెట్టేయాలి. సో దాని తర్వాత మనకి గుమ్మలాడే మన మటన్ పులావ్ రెడీ అయిపోతుంది. మీరైతే మటన్ పులావ్ ఎలా చేస్తారో నాకు కమెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్.